안녕하세요. 제가 코로나 PCR 검사를 받았는데 양성 판정이 나왔어요. 이제 저는 코로나 확진자가 된 거죠. 아, 네, 그래서 지금 많은 생각이 들어요. 당장 회사에서 해야 되는 일들도 많이 있고, 일단 자가격리가 일주일이니까 일주일간의 이제 업무들이 쌓여 있는 거잖아요. 그만큼 밀리는 거고. 그리고 이제 은행도 가야 되고 이사 때문에 그것도 지금 당장 못 가게 됐고 또 여자친구 생각도 나고 그리고 지금 제가 이사 문제 때문에 친구 집에 같이 지내고 있는데 그 같이 지내는 룸메이트 친구 생각도 나고 일단 회사랑 여자친구 룸메이트한테 연락을 한 상태예요. 목이 아파가지고 룸메이트는 지금 고향에 가 있는데 주말 동안 일단은 자가 격리하는 동안은 고향에서 출퇴근을 할 거라고 하거든요. 그래서 룸메한테 되게 지금 미안해요. 나 때문에 원래 여기서 출근 10분, 퇴근 10분인데 고향에서 왔다 갔다 하면 출근 1시간 걸리거든요. 되게 고생하게 된 거죠, 나 때문에. 일단은 그런 상황이고 제가 목이 되게 간질간질한 거예요, 한 며칠 동안. 계속 환절기인갑다 생각해가지고 환절기인가? 막 목이 간질간질하네. 그래 혹시나 싶어서 그 코로나 확진받기 4일 전부터 자가 진단 키트 했는데 그때도 음성이었고 코로나 확진받기 하루 전 금요일에도 키트 자가 진단 키트 했을 때 음성이었거든요. 그런데 금요일 저녁에 잠자고 나서 새벽 내내 오한도 들고 너무 추워가지고 잠이 자꾸 깨는 거예요. 한 6번 깼나? 아프잖아요. 그래서 전기장판 너무 추워가지고 전기장판 틀고 잤는데 막 식은땀도 나고 하니까 혹시나 싶어서 병원 가서 신속 항원 검사를 하니까 양성이 뜬 거예요. 딱 2줄 되니까 세상에 검사해보니까 양성. 바로 이제 PCR 검사하러 갔고 다음날이 오늘 일요일에 양성 판정을 받았어요. 일단 문자는 왔는데 일요일이라 그런지 전화가 온다고 하더라고요. 근데 일요일이니까 전화는 아직 안 왔고 확진자가 너무 많아서 그럴 수도 있고 일단은 요거는 확인을 해봐야 될 것 같아요. 어쨌든 혼자 자가격리를 해야겠죠. 그리고 혹시나 해서 자가진단 키트가 이때까지 음성만 떴었으니까 혹시나 테스트 해보니까 오늘 해봤어요. 테스트 하려고. 그냥 그 섞어가지고 이제 딱 넣잖아요. 요거 딱 흩뿌리자마자 2줄 바로 뜹니다. 이 결과를 보니까 드는 생각이 뭐냐면 목이 되게 근질근질해요. 여기서 누가 안에 들어가가지고 막 움파루파 족이 막 작잖아요. 여기 들어가가지고 붓으로 막 근질근질 하는 느낌인데 그냥 한동안 잠복기였던 것 같아요. 그래서 음성으로 뜬 것 같고 또 양성으로 뜰 만큼도 안 되었을 수도 있고 근데 아프다는 생각이 드는 게 인후통과 오한도 들고 식은땀도 흘리고 하니까 혹시나 이런 증상이 있으시면 자가진단 키트든 뭐든 음성으로 뜨더라도 한 며칠 지켜보시다가 차에 병원 가서 신속 항원 검사를 하시는 게 더 정확한 것 같아요. 자가진단 키트를 너무 맹신하진 않는 게 좋은 것 같습니다. 안 정확한 것 같아요. 지금은 생각보다 엄청 아프거나 하진 않고 그냥 되게 몸이 으슬으슬하고 여기 보면 식은땀이 나요. 여기 식은땀 나고
그냥 콧물 계속 나고 약간 코찔찔이 된 거죠. 그 목이 계속 간질간질해요. 말하다가 되게 건조하고 말도 잘 안 나오고 약간 목소리가 가고 있어요. 근데 이제 뭐 조금씩 약간 매일매일 조금씩 더 아픈 것 같아요. 원래 콧물도 안 났는데 이제 콧물 나거든요. 컨디션도 점점 안 좋아지고 뭐 한 것도 없는데 계속 잠이 와요. 원래 잠이 많긴 한데 그냥 컨디션이 안 좋은 것 같긴 합니다. 어차피 요즘에 되게 원래 확진자가 뭐 1000명 이러다가 지금 몇 명인지 모르겠네. 뭐 문자 보니까 한 몇만 명 되는 것 같더라고요. 그래서 어차피 걸릴 거 시간 문제가 아니었나 싶기도 하고, 어쨌든 결과가 나왔으니까 자가격리 잘 해서 건강한 모습으로 이제 다시 찾아뵙겠습니다. 일단 자가격리 시작해 볼게요. 그럼 안녕. 아.